이게 몇 마리야? 두 마리? 야, 풀 봐라. 오, 씨. 하나? 더더. 조금 해도 이게 5, 6년 된 겁니다. 5년, 6년 이상 된 거. 예. 됐죠? 끓여서 버리고 다시 물을 넉넉히 받아갖고 완전히 졸여질 때까지 한번 끓여 보겠습니다. 야, 이거 원래 계획은 한 4시간 이상 구우려고 그랬더니 여기다 뭐뭐 넣었어? 응? 도자기에 뭐뭐 들어있는 거야? 삼하고 대추, 마늘, 더덕 또 뭐 넣었냐? 한 30분만 더 구우자. 엄나무. 9시에 먹자. 야, 물이 너무 많은 건가? 아니야. 했어? 응. 이제 건져. 어, 많이 쫄았네. 닭이 쪼그라들고 다 찢어. 우와, 뜨거. 국물은 좀 더. 아유, 이거 내야 되겠다. 이게 삼이 많이 들어갑니다. 이거 두 마리야? 두 마리? 이렇게 해서 오늘 백숙을 한번 구워봤습니다. 이게 비싼 재료 많이 들어갔어.
이 온나무를 넣었어야 되는데 옷을 타는 사람이 있어갖고 맛있긴 하네. 아주 부드럽네. 응? 아니 이건 닭가슴살도 되게 부드럽다. 야, 장작이 한 통 들어왔어. 정말 이거 거의 산양산 국물이야.